캠핑을 사랑하는 이들에게 꼭 필요한 아이템. 바로 햇볕을 완벽하게 차단하는 UPO라 캠핑 타프 대형 블랙 코팅 헥사 타프입니다. 자외선이 걱정되는 날도 이 타프와 함께라면 UPF 50+ 인증으로 자외선을 99% 차단하여 안심할 수 있습니다. 뜨거운 태양 아래에서도 쾌적한 그늘을 제공해주는 이 제품은 피부를 보호하면서도 아웃도어의 자유로움을 만끽하게 해줍니다. 넓고 여유로운 공간 덕분에 더 많은 친구들과 즐겁게 캠핑을 즐길 수 있죠. 사용자들의 리뷰에 따르면 더위를 잊게 해주는 최고의 여름 아이템으로 손꼽히고 있습니다. 올여름 UPO라 캠핑 타프로 새로운 차원의 그늘을 만들어 보세요.